విశాఖ జిల్లా గాజువాకలో భారీ అగ్ని ప్రమాదం చోటు చేసుకుంది. కన్యా శ్రీకన్య థియేటర్లో అగ్ని ప్రమాదం జరిగింది. బిల్డింగ్ పైన సెల్ టవర్స్ వద్ద మంటలు చెలరేగాయి. భారీగా ఎగిసి పడుతున్న మంటలు చూసి స్థానికులు భయభ్రాంతులకు గురవుతున్నారు. షార్ట్ సర్క్యూట్ వల్ల మంటలు చెలరేగాయని థియేటర్ యాజమాన్యం చెబుతున్నారు. మంటలను అదుపులోకి తెచ్చేందుకు అగ్నిమాపక సిబ్బంది శ్రమించింది. ప్రొజెక్టర్ సార్ కంప్లీట్ 2 స్క్రీన్స్ కలిపోయినటువంటి ఇది మేజర్ ఫైల్ కాదు. ఎగ్జాక్ట్ లాస్ ఎంత అయింది అని మనం ఒకసారి ఎఫ్ఐఆర్ అయిన తర్వాత దాన్ని దర్యాప్తు చేసిన తర్వాత మనకు తెలుస్తుంది. లక్కీకి ఏమంటే నో లాస్ ఆఫ్ హ్యూమన్ లైఫ్, ఎందుకంటే ఇది మార్నింగ్ టైంలో జరిగింది కాబట్టి ఎటువంటి జరిగింది. సరే వాళ్ళు ప్రాపర్గా ఫైల్ ఎన్ఓసి ఉన్నాయా లేదా, ప్రాపర్గా మానిటరింగ్ ఎక్సర్సైజ్ జరిగిందని మనం ఒకసారి వెరిఫై చేసుకుంటాము. సిటీలో జనరల్గా మేజర్ సినిమా థియేటర్లు అనేది రెగ్యులర్గా మానిటరింగ్ చేసుకుంటాము. ఫైర్ డిపార్ట్మెంట్ మరియు పోలీస్ డిపార్ట్మెంట్ కంపల్సరీ ఇది మానిటరింగ్ అనేది జరుగుతుంది. ఎప్పుడు జరిగింది, ఏం జరిగింది, తర్వాత దీనికి కారణాలు ఏంటని మనం దర్యాప్తు తర్వాత